މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ، ސަރުކާރުން ފަށަން ނިންމާފައިވާ 205 މަޝްރޫއެއްގެ އެއްބަސްވުންތަކާ އަމިއްލަ ކުންފުނިތަކާއެކު ސޮއިކުރަން ފެށުން. އެސްއެމްއީ ޑިވެލޮޕްމަންޓް ފައިނޭންސް ކޯޕަރޭޝަނުން އަންހެން ވިޔަފާރިވެރިންނަށް ހާއްސަކޮށްގެން އެއްވެސް ރަހުނަކާ ނުލާ 250,000 ރުފިޔާ ހަމައަށް ލޯނު ލިބޭ އާ ފައިނޭންސިން ސްކީމެއް ތައާރަފްކޮށް، އެޕްލިކޭޝަން ހުށަހެޅުމަށް ހުޅުވާލުން. ރާއްޖޭގަ އިންވެސްޓަރުންނަށް ދިރިއުޅެވޭ ޕާލް ރެސިޑެންސީ ޕްރޮގްރާމް އަންނަ އަހަރުގަ ފަށާނެ ކަމަށް އިކޮނޮމިކް މިނިސްޓަރ މުހައްމަދު ސައީދު އިއުލާން ކުރުން. މީގެ އިތުރުން މިއަދު އަމިއްލަ ކުންފުނިތަކަށް ސަރުކާރުން ހަވާލުކުރި މަޝްރޫއުތަކުގެ އަމަލީ މަސައްކަތް މިއަދުން ފެށިގެން 21 ދުވަސް ތެރޭ ފަށަން ޖެހޭނެ ކަމަށާ، ފައިސާގެ މައްސަލައެއް ނުޖެހޭނެ ކަމަށް ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވިދާޅުވި ހަބަރަކީ ވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީއެއް. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mvއަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.